ดีจ้ะพี่น้อง สบายดีจ้า สบายดี พ้อเห็ดพี่น้อง งามงาม บ่อนเก่า มึงเลาะเบิ่งเบิดแล้วนางได้เท่าไหร่นะ หมู่ใหญ่คือเก่าพี่น้อง 5 โลคือเก่าอีกแน่นอน พอมาเบิ่งใส่เบิ่ง หลายคัก เห็ดหมู่ใหญ่อีกแล้วพี่น้อง เออ เจ้าเบิ่งนี่ เบิ่งแน่นี่ นี่สิถ่ายให้เบิ่งยาวๆเด้อ ป๊าด อีพ่ออีแม่เห็ด เบิ่งแน่เห็ดนะ จูมันกระดกกระเดี้ยเนาะ เบิ่งแน่ ฮักกะพ่นได้นางดินอ่ะ เออ เห็ดฮักกะพ่นก็หลายๆ ขูดเบิ่งก็คัก เจ้าว่าคัก นี่ฮักกะพ่นอยู่นี่นะ นี่ฮักกะพ่น นี่ฮักกะพ่นพี่น้อง นี่ฮักกะพ่น นี่ฮักกะพ่น ดอกเต็ม ผู้ลาม ผู้ลาม ผู้ลามมาแต่ผู้ โพดงาม ให้เบิ่งนะพี่น้อง ความงามมันนะ งามแท้งามว่า ดอกมีแต่ดอกแบบว่า ดินมันดินดำเนาะ มันฮักกะพ่นเลยมันสิออก มื้ออื่นมาเบิ่งแต่เช้าเลยดีดะ จะว่าเต็มอะหยะอยู่ประจำ อันนี้บ่เราเก็บไปแล้วนะ แต่เราเก็บได้หลายๆนะ ป๊าด จะเบิ่งในเห็ดนะพี่น้อง จะเบิ่งเห็ดนำข่อยนะ ดอกใหญ่อีหลีหรอ แม่นางเอ้ย ป๊าด ไปเลาะหม่องเช้านี่แหละ บ่ได้ได้เห็ดแต่พี่น้องข่อยนะ บ่ได้มีเขาเยืองแท้เยืองว่า อันนี้เพิ่นว่า สิไปใส่ลงมาของบ่นี่นะ ลงมาของบัดพ้อเห็ดพี่น้องเอ้ย แบบบ่ได้มาหาบัดพ้อ บัดบอด หาสิล่มสิตายบ่พ้อ มึงแน่ หมู่ใหญ่อีกเลย มึงแน่ ความงามมันนะ มึงแน่ เห็ดนะ มันโพดว่างามอีหลีเด้พุ่นน่ะ ลามออกไปว่า มันคือลามห่าง ตายแล้วมันก็บ่เป็นจุ่มบักคักวะ ทางได้ดอกใหญ่แท้ๆ ผู้ ในน่ะเป็นจุ่มอยู่ มึงแน่ มึงแน่ เป็นจุ่มเป็นแผ่นอยู่เห็ดนะ อื้อหือ ฮักกะหูผู้พี่น้องเอ้ย คันมื้อนั้นเห็ดหมู่นะเฮา อัน ฝนบ่ห้ำกะสิแบบนี้แหละ นี่มึงในดอกมันนะ ป๊าด เจ้าเบิ่งแม่พี่น้องดอกมันนะ งามก็งามโพด กูกวดไว้ถ่าเด้อนางมาจิ้มนำหลัง งามก็งามแท้นางทางนี้นะ เจ้าเบิ่งนะพี่น้อง ความงามเพิ่นนั่น ความงามเพิ่นนั่น มึงแน่ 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 เสียงรถ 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 เบิ่งบ่อนเก็บเห็ดกะ สิให้เสียงดังได้จั่งใด ข้างเฮือนคนนี่ สิโห่ดังๆก็บ่ได้ เก็บฟังแล้วยังบ่เบิดอยู่เห็ดนะพี่น้อง พี่ได้ พี่ ผู้ มันลามนะ พี่ อีนางเหยียบเห็ดดอกบักใหญ่ ดอกใหญ่แฮงอีหลี มาเก็บ มันเห็ด เห็ดก็เห็ดกระดอกกระเดี้ย บ่ได้เอามีดมาบ่นะ นี่มีดนะมึง ใส่ เห็ด มันก้นมึงนะมีด นี่เห็ดนะ โอ้ย นี่ขอนนี่ก็ออก ออกปัดเดินนี่พี่น้องเอ้ย สับสิเก็บ จะมาเบิ่งเห็ดนำข่อยนี่พี่น้อง มันกระดอก เห็ดหรืออีหยังนี่นะ ป้า กระทะ 5 โลเอาบ่อยู่อีกแล้วพี่น้อง มีแต่ดอกใหญ่ๆ โอ้ 5 โลเอาบ่อยู่ พี่น้อง ดอกนางงามเลย เฮ้ย จุ่มมันน่ะนะ จุ่มมันมีแต่จุ่มใหญ่ ป้า นี่ จุ่มเลิกๆ นี่นะมึงนี่ สุดเลย แม่ขุดเอาฮอดผากพญานาคพุ้น งามกะด้อกะเดี้ย งาม งามพี่น้องเอ้ย งาม มันออกพี่น้องบอกได้ อย่าปงได้ มันสิออกให้หมู่ใหญ่อยู่ โพดเห็ดหมู่ใหญ่พี่น้อง เจ้าเบิ่งนี่ โอ้ย หมู่ใหญ่เด้อ พู้นนะ พู้นนะ โล 2 โล 3 โล พี่น้อง เคิ่งกะต่าแล้ว นี่ ประมาณโลปลายแล้วจ้ะ เบิดนี่น่าจะได้ประมาณ 3 โลดีแหละพี่น้อง อาจสิบ่หลายกว่าของมื้อนั้น เออ อันมันงาม มื้อนั้นบ่ได้งาม แต่มื้อนั้นน่ะมันหลายอีหลี แพงอยู่ แต่มันกะเห็ดเนาะ ใกล้ๆ กันนะพี่น้อง นี่เด้ อันนี้บ่อนเก็บนั่นก็ลงไปนี่ นี่ ย่างไปประมาณ 10 ก้าว เห็ดดอกคือกัน แต่ว่าหมู่เดียวกันบ่จัก บ่ มันอันนั้น เนาะ ดอกใหญ่คือกันได๋ มึงนะจูมมันนะ อีพ่ออีแม่เอ้ย โพดสะออนจูมมัน มึงเอ้ย เตะหมุนเบิด ตื่นเต้นหลาย เตะหมุนเบิดพี่น้อง เบิ่งแน่จูมมันนะ ดอกใหญ่ อื่นได้เห็ดดอกน้อย ได้เห็ดดอกใหญ่จ้า พี่น้องจ๋า อื่นเห็ดดอกน้อย ได้เห็ดดอกใหญ่จ้า ดินแข็งเนาะ ที่แรกก็มีเสียมใหญ่มาเด้ ขั้วหน้าก็มีแล้ว เสียงเฮือบ่ งามอีหลีพี่น้อง โพดโพเห็ด บ่ ทางหลังมันคือว่ามี มี เนี่ยไปทาง ทางบ่งามคือทางนี้ แต่ว่าออกยาอยู่จูมนะ นะ โอ้ย ว้าย แฮงเคลียร์แฮงพ่อพี่น้อง มึงเนี่ยค่อยเคลียร์นะ พุ้นน่ะ สี่ดอก แฮงเคลียร์แฮงพ่อ มื้อวานมันนอนเฝ้า ไผ มันเห็นเห็ดดอกน้อยมันนอนเฝ้าแจ้งๆ เอาเบียร์ไปกินพร้อม ไผ โตใต้ธูปโตแจ้งเอิ้นผัวเมียไปเอา เออ เห็นมันถ่ายลงคลิปอยู่ได๋ อันเฝ้าเห็ด มันเห็ดดอกน้อย มันเฝ้า นอนเฝ้า ออกให้มันเสยเนาะ เออ มันก็ได้ไปเห็น มันออกได้ มันเห็นเลย มันเห็นเป็นหมู่ใหญ่แหละ มักดอกน้อย เออ มันเห็นเห็ด มันนั่งเฝ้าจนแจ้ง กินเบียร์ไปกินพร้อม ให้มันบานเนาะ นั่งกินเบียร์ถ่า บางคนมาเห็นก็เห็ดข่อยจอง มันดอกใหญ่เลยมันก็ได้ ที่ เห็ดแบบโทรเมีย มันดินแข็งพี่น้อง มีดจิ้มบ่ได้เลยฮะ ดินแข็งแฮง คนตัวน่ะจิ้มได้แล้วเนาะ นี่ดินอ่อนแล้วนี่เนาะ ผู้ฮอดผู้ นี่สิเก็บเห็ดกัน แข็งคือกัน ดินอยากแข็งเนาะ หักกระโพดแถวนี้นะ มันเป็นเครือ บ่แม่นดินแข็ง เครือหลาย เออ ฮากไม้หลาย แต่เอาเสียมมางัดเถอะเด้ เสียมมางัดเถอะเด้พี่น้องเอ้ย เอาเสียมมาดวงเดียว อยู่พื้นมีแต่ฮากไม้หั่นนะ มันเลยแบบว่า มันเลยนี่ นี่พี่น้อง นี่เห็ด เห็ดเบิ่งความงามของเห็ดเฮา งามแท้งามหว่า งามโพดงามโพ นี่เห็ด มันคือเห็ดปวก หมู่เดียวนะจ๊ะ หมู่เดียวยังเก็บบ่แล้ว เหลือบักหลาย เอามาเสียมนะ มันเหยียบไปหมดเลย เอามา มันแข็งพี่น้องเอ้ย ต้องได้ใส่เสียม แม่นมันแข็งดอก มันมีแต่ฮากไม้อยู่พื้นนะ นี่คุณก็จะว่าลามไปเนาะ เดี๋ยวผมหาหรอกมันครับ เต็มกระตาบัดจับ มันดอกฮากกระพ่นกะ ฮากกระพ่นกะหลายเด้พี่น้อง งามงามผม ฮากกระพ่น งามอีหลีเห็ดนะ หมู่เดียวอีกแล้วพี่น้องเอ้ย หักน่าจะประมาณ 3 โลนี่แหละ เจ้าได้ยุงเจ้านะ ได้สองสามดอก ได้สองสามดอก เจ้าข่อยก็บ่ได้เห็ด อันนี้นะ เพิ่นลงมาของแล้วก็พ้ออีกแล้ว ข้างกันกับตัวที่พ้อมื้อก่อนนั่นแหละพี่น้อง รอเบิ่งรอบนี่เนาะ จะว่าหลายบ่จักเห็ด แต่ก็เก็บตัวนี้ที่มันลามไปทางพุ้น หมดทั้งตู้ ดินมันงาม ดินของพี่น้อง ดินดำ มันงามเฮ็ดอะไร งามแท้งามว่า หมู่เดียว ใหญ่อีกแล้วพี่น้องเอ้ย ในเห็ดหมู่เดียว เคิ่งกระต่า กระต่าเป็นใบเด่นน้อย จะเบิ่งเปรียบเทียบสิคน เอาดอกใหญ่ๆ กันเบิ่งนะ ดอก เบิ่งดอกมัน ดอกใหญ่ เบิ่งดอกมัน งามแท้งามว่าพี่น้อง เมื่อดอกเห็ดนะ จูก็มีแต่ สบายไปผัดกินก็ ไปแล้ว จูมันจะไปขาย นี่งามๆ นี่ นี่แต่ดอกใหญ่ๆ จูมันบ่ได้ขาย แบ่งเอาไปกินโลด งามเลยพี่น้อง สิเอาไปให้หลาน ประมาณ โอ้ มันแต่ 3 โลปะจ๊ะ มา 3 โล เห็ดหมู่เดียวพี่น้อง เห็ดหมู่เดียว 3 กิโล เจ้าเบิ่งนี่ จูมันก็บักหลายหนึ่งเลยนะ ยังบ่ คักอีหลี บ่ได้ไปเลือก เอาสิมาเลือกเห็ดพี่น้อง ว่าได้หลายส่ำใด ได้หลายอยู่พุ้น เต็มกะ เครื่องกะตา แต่มื้อก่อนน่ะเต็ม เสดำเด้าหน่อยเด้าเด้านางเด้า ดอกใหญ่ๆ วันนี้เห็ดฝนบ่ตกฮำเด้อพี่น้องจ้า มันงามเด้อจ้า เห็ดฝนบ่ตกฮำ งามเลยจ้า แกงสดร้อนๆ ลายแตก สดำเด้าหน่อย ปี๊บ หอมอีหลีเห็ดอันนี้นะ ซับปะหอมนะพี่น้อง หอมแท้หอมว่า หอมกะดอก หอมกะเดีย หอมกะเลยพี่ ติ หอม หมู่ใหญ่ดีได้แบบ มันลามไปแบบ มันลามไปแบบ ลามไปคักเลยดิ อ่ะ เดี๋ยว เห็ดมันลามไปคักเลยนะ เห็ดมันลามแบบ ลามไปคักคัก จูมสวยๆ เดี๋ยวเราจะเอาให้ดูสวยๆ เลยจ้า เห็ดสวยมาก จูมฟู พอดีแกงแซ่บ พี่น้องจ้า เห็ดของมันดอกใหญ่ คันมื้อนั้นกะคันเห็ดเอง คันฝนบ่ตกฮำเห็ดตอนนั้นกะสิแนวนี้แหละ ฝนตกฮำมันแท้ว่า ดินของมันดินงาม พี่น้อง มาเห็ดมันหมู่ใหญ่ อันนี้ สดำเด้าหน่อย นี่งามคักงามแน่พี่น้อง งามคักงามแน่ สวยๆ เลยจ้า เลือกเสร็จแล้วจ้า เห็ดหมู่เดียวพี่น้องจ้า นี่จ้า งามๆ เลยจ้า นี่มาเบิ่งเห็ดนำกันพี่น้อง หลังจากหามาได้ก็มาเลือกไว้กัน มีแต่งามๆ เลยนี่ แต่ดอกสวยๆ เลยจ้า เห็ดหมู่เดียวพี่น้อง ดอกใหญ่งามขนาด สิได้ฝากบรรยากาศไว้ส่ำนี้เด้อจ้าพี่น้องจ้า ขอบคุณทุกๆ กำลังใจนะจ้าพี่น้องจ้า วันนี้สิไปเล่นนำอำมาลา คันบ่าววงมาฮอด บ่าววงมาฮอดสิไปเล่น หาถ่ายคลิป ก็บ่าววงสิมาคือว่า เห็ดนะดอกใหญ่แฮงพี่น้องเอ้ย ดอกใหญ่ๆ โอ้โห ใหญ่คักใหญ่แน่ ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้องเด้อ ขอบคุณทุกๆ กำลังใจ งามแฮงนี่